여러분, 여기 이 안에 목청이 가득 들어 있을 것 같은데, 늙은 버드나무 안에 이렇게 양벌 같지 않고 토종 같이 까맣고 작은 게 가득 들어 있습니다. 제가 몇 번 지켜보니까 세력이 엄청 좋은데요. 지금 말벌이 한 마리가 와서 공격하려고 하니까 단체로 대응해서 이렇게 집을 지키고 있는 모습입니다. 날개로 한 번에 퍼덕이면서 큰 놈인 것처럼 위장을 하고 있네요. 자, 자기 집을 지키려고 여러 마리가 있습니다. 공격자는 한 명입니다.